ตะกะออมมองดีတော့มั้ยสรอกเอ๋ลุงเงินเมียก็တော့ไม่สั่นเนี่ยหน้านี่สรอกเปลี่ยนหน้าบ่นี่โอเคครับบ่เฮ้ยเจียนเก้เนี่ยปะยี้ตะกะจ้ะอะมิ้วฉิโลเจียนนี่เก้เด้ลูกออมมองอ่ะตะเท็จฉะไม่ไล่ไปบ่ครับดิเบยตะกะมะท่าเนี่ยเบยฉิงยောက်ตัวยောက်ตัวออมมองดีมาท่าเนี่ยมะท่าเนาะอ๋อกะลีสรอกะลีอติเวตีอ่ะครับๆเว้ยลูกจี้หลอกတော့ไม่ต้วยไหนโอเคครับพี่เนาะอ๋อเอ้ากะลีเบยตะเนี่ยเฮ้ยยี้จี้เนี่
ဒီလိုတိကျနေတာဗျ။ဟုတ်ပြီ။ ສໍລາຈະເນາະວ່າເບຍບ້ຍໄສຕີແລະໄຕປີໂຈປິມາໂອເຄອໍມົ້ງສໍລາຈະເນາະວ່າເບຍບ້ຍໄສຕີແລະໄຕປີໂຈປິມາໂອເຄອາປາບໍ່ຜູ້ນໍໄຕປີແລະໂຈກໍນູສໍຈິນຈິດຕີໄຕປີໂຈແລະຈິດຕີລູມືໂຈແລະຈິດຕີຊິຊິປຽມີອະເມສຸດາລີກ້ອງສອງຕະມະຕະ အမေစုသားလင်းခေါင်းဆောင်တမတဖြစ်တဲ့ဒီကျွန်တော်အတွေ့မှားရင်လေခွန့်လို့ပေါ့ဟုတ်ကျွန်တော်တွေ့ရတော့တထစ်ချပဲဟုတ်ကျွန်တော်နိုင်ငံမှာနေရာထိုင်ခင်းနေလွဲနေဟုတ်ကဲ့ကျွန်တော်မြန်မာပြည်မှာနေရာထိုင်ခင်းနေလွဲနေတယ်လို့ဒါကိုပြောတာဟုတ်ပြီဟုတ်ပြီနော်ဟုတ်ကျောင်းနိုင်နေရာကိုခန်းနေရာတက်နေလို့မရဘူးဒါပါပဲသူ့နေရာနေသူရှိပြီလားဟုတ်ကျွန်တော်ဆိုလိုချင်တာက အမေစုသားလင်းခေါင်းဆောင်သမတကျိုးကြီးတာဟုတ်ကဲ့အမေစုသားလင်းခေါင်းဆောင်သမတဖြစ်တဲ့ဒီဖြစ်ချင်တာတဲ့ဖြစ်တဲ့နာကိုဦးစားပေးရလိမ့်မယ်ဗျဟုတ်ပြီတချို့ကဖြစ်ချင်တာကိုလုပ်တာကျုပ်ပြောတာကဖြစ်တဲ့နာကိုဖြစ်ရလိမ့်မယ်လို့ဒါကိုပြောလိုက်တာဟုတ်ပြီပြဲဆိုမယ်နော်ဟုတ်အောင်မောင်းဆိုတာကျွန်တော်ပါပဲဗျာရှင်စိတ်တည်တဲ့တိုက်ပြီးကိုအကျိုးပြုမှာ အောင်မောင်းဆိုတာကျွန်တော်ပါပဲဗျာစိတ်ကြည်ရင်နဲ့တိုက်ပြီးကိုအကျိုးပြုမှာအပလာမဟုတ်ဘူးနော်တိုက်ပြီးရဲ့အကျိုးကိုနှုတ်ဆိုခြင်းဖြစ်သည်တိုက်ပြီးကိုလည်းဖြစ်သည်လူမျိုးကိုလည်းဖြစ်သည်ရှင်းရှင်းပြမီအမေစုသားလင်ခေါင်းဆောင်သမတအမေစုသားလင်ခေါင်းဆောင်သမတဖြစ်သည်လေး သမတဖြစ်တည်ရင်လည်းဘာလို့မဖြစ်တာတို့အကြောင်းရှိတယ်လေအလိုတော့ရေရှည်စီမံကိန်းနဲ့ဆွဲသွားတယ်ခင်ဗျားတို့ကြုတ်တူတိနေရတဲ့ခြေဥစားလေဟုတ်နှစ်ထောင်ရှိခြေကဥပဒေကအမေကိုပိတ်ပင်ထားတာအော်ဟုတ်ပြီအမေစုသားသမရနေရာရသွားမယ်ဆိုရင်ကြုတ်တူတိုင်းပြည်ဒီတိုင်းမနေဘူး
ဟုတ်တာပေါ့အဲ့ဒါအောင်မောင်ရဲရဲဝုံဝုံပြောလိုက်ပါမယ်ခင်ဗျာဟုတ်ကဲ့အဲ့တော့ဆုလူကျင်တဲ့သဘောကသူ့နေရာနဲ့သူနေရာရတဲ့ရင်နဲ့မရရတာပိတ်မဲ့ထားတယ်လीဟုတ်ကဲ့နားလေလားသဘောပေါက်ရဲ့လားငါးဆယ်ကူစာလုံးပြင်းဆောင်ကပိတ်ထားတယ်လीဟုတ်ပြီဟုတ်ပြီနော်ဟုတ်ဒါကိုပြည်သူတွေနားလေပါနားလေသမား တတိရှိသမ်းမှာဟုတ်ဒါကြောင့်ခြေဥပြင်ဆင်ကြီးတွေတိုက်ပွဲဝင်တဲ့ကောင်မှာခင်ဗျားတို့အင်းအော်တဲ့လိုက်လိုက်ဆမ်းမှာထောက်ခံလိုက်ဆမ်းမှာမကြောက်ပါနဲ့ဟုတ်ပြီကြောက်စရာမလိုဘူးမလိုတော့ဘူးဟုတ်ကဲ့ဒါကိုပြောတာတော့အဲ့ဒါကိုဒီမိုကရေစီလို့ခေါ်တာနော်ဟုတ်ပြီလွတ်လပ်စွာပြောရေးဆိုခွင့်ရှိရဟုတ်ကဲ့ရှိကိုရှိရမယ်ဟုတ်ဒါကြောင့်ကျွန်တော်လွတ်လပ်လပ်ပြောတာသ
biola. Ho. Hobi na? Oke. Dasunye balo amle. Balo amaro. Natau ne se ma ye jila. Ni video. Jana ni ko ang san biola. Ba biola. Namayaro ang san. Ang san. Niya na nengay ide medine. Hola. Me ma kain le, me na ma pei le nga di ma. Alo bi le mu ya ba le. Di ma be lo. Ba chong lo ne. Ba chong. Yi tu a dwe. Dai bi a dwe. Ayi ji do a cheng ka la. Yang ni lo. จนเอาลุลุออกไปเลยดีตะบอกว่าถ้ากูบอกอ่ะเนาะโอเคถ้าจังอ๋อมองสรจนบาเว้ยเปียใส่ดีเนี่ยใต้ปิ้วจุบอยู่มาหอบดีทําเมซาวุตะตะจนเอาลุดาหมดหอบป่ะกาสิบุลุดาหมดไต่ซอกบุลุดาหมดหอบป่ะครับเนี่ยศีลาเมียเอ็มมีตุรีอ้อมอีคันน่ะยะเนี่ยฮอดิอานาศีลโซเนี่ยเลาะออกกันนี่เลาะออกกองส่งชื่อนี่เด้ ก้องส่งเนี่ยนอกกันนี่ตันตะมันมาไล่ตะผู่ลุเด้ถ้ากูบอกขึ้นน่ะเนาะโอเคชื่อจ้ะรอลาเลยมั้ยดีไปกูดีเนี่ยไปท้ามั้ยครับพี่เนาะสั่นดีเนี่ยไต่ปิ้วจุบอยู่มาอะปลาไม่หุบพูเนาะจุอะปลาลงเนี่ยไม่หุบหุบอะปลาไม่หุบโอเคเดกินะลงล้างเนี่ยยิ้มพี่อลุลุมาไปเตยกูตั้งซอคว้นล่นเนาะคว้นล่นบาเปียกูตั้งซอกูจิสุติมาเด้ลูกอะกูอ่ะ อุษาปรทมานุคคนเสร็จบาโลจิสุตินน่ะเลยเด้บาจองดีสการิเปียวเปียวขวัญยะอ๋อกูตั้งสอกะเพชจาบีดีโลลูสุไปทาเลยลีอ๋อหอบีลูสุไปดาเนาะจนเปียวแบ่งขวัญยะเด้ครับบ่จุดๆเกกะอสีเวขอเตยเตียวขอเลยสุมาลาจิมุลีมาตอบครับกูตั้งสอกะเมียขอทาโลมาดีเปยตะจุ๊ดตั่วดีเด้ครับจองจิสุติเลยลูกดากูเปียวดาเนาะโอเคใส่ดีเนี่ยใต้ปีโกจุ๊บอยู่มาอะปลาไม่หุบเนาะ ไตปีเยอโจโกนูโซจิ้นผิดติไตปีโกแลฉิติลูမျိုးโกแลฉิติชิชิเปียวมิเวไว้มิเดเวฉาอ๋อฉาๆชิชิเปียวมิอเมสุดาลิงของสงตมตะอเมสุดาลิงณท่อง เดบิโอมาซอรอกูซอชิเสียปรมาพ่นเลยตัวน่ะดองทะชินเนาะโอเคดองทะชินดองมาดองมั้ยดากูบอกล่ะดองก็ก็เกลิ้มมั้ยดากูบอกจริงเลยครับโอเคแกทะพี่2020เนี่ยมาตวยไว้ปีไม่เยื้อกูจนเรยดาเดบิเมสุอาไปไล่อันดีปาร์ตี้กูไม่ไปไล่ ดาซื้อเองมามาได้ยื้อเฉมุตะคู่ဖြစ်ပါလေဟုတ်แกอเมสุสิงคโปร์နိုင်ငံမှာပြောသွားတယ်စကားပါပါလေးဗျာပြည်သူတယောက်ရဲ့ပြေးလိုက်တယ်မင်းတပြားဟာတဲ့တိုင်းပြည်ရဲ့အပြောင်းအလဲဖြစ်သွားပါလိမ့်မယ်အော်ဟုတ်ပြီဟုတ်ပြီနော်โอเคအဲ့တော့တယောက်ရုပ်လို့မရဘူးဒါပေါ့ဒါပြည့်ကိုစောရှိကိုစင်းရရွေးချယ်တဲ့နဲ့ပါတီလားမရွေးချယ်တဲ့နဲ့ပါတီလား
ပြည်သူတွေနားလေအောင်ခွဲခြားပြီးကျွန်တော်ပြောပြသမှာဗျာအားဆိုင်မဲ့ပါတီလားပါရိုက်မဲ့ပါတီလားစဉ်းစားပါတားတို့ကြိုက်တဲ့ပါတီလားနွားတို့တိုက်မဲ့ပါတီလားစဉ်းစားပါဤသူတွေစဉ်းစားအတင်းချော့ထားမဲ့ပါတီလားထမင်းလျှော့စားခိုင်းမဲ့ပါတီလားစဉ်းစားပါတေချာထိမ့်မဲ့ပါတီလား เมียตีเมปาร์ตี้ล่ะสิ้นซาบ่สิ้นซาปิตุรีกองซาบ่ลั้นเปียเมปาร์ตี้ล่ะจองซาบ่พ้าเปียเมปาร์ตี้ล่ะสิ้นซาบ่สิ้นซาสนิทสงยောက်ตั้วเมปาร์ตี้ล่ะมิตรสงยောက်ซาเมปาร์ตี้ล่ะสิ้นซาบ่ปิตุรีสิ้นซาสีซันวีเมปาร์ตี้ล่ะจีซันวีเมปาร์ตี้ล่ะสิ้นซาบ่สิ้นซาโนจ้าเมปาร์ตี้ล่ะ ခိုးစားမဲ့ပါတီလားစဉ်းစားပါပြည်သူတွေစဉ်းစားတိုးတက်မဲ့ပါတီလားအမျိုးဖြတ်မဲ့ပါတီလားပြည်သူတွေအားလုံးစဉ်းစားပါအကျဉ်းသာထုတ်ပြမဲ့ပါတီလားထင်ရလုံးကြမဲ့ပါတီလားစဉ်းစားပါနှလုံးလာမဲ့ပါတီလားအသုံးမကျမဲ့ပါတီလားစဉ်းစားပါထွေးပွေထားမဲ့ပါတီလားဘေးသွေးစီမဲ့ပါတီလားစဉ်းစားပါခင်ဗျားတို့စဉ်းစား ပြည့်ရမယ်ပါတီလားဖွေးပွေနေမဲ့ပါတီလားဘေးတွေ့စေမဲ့ပါတီလားစဉ်းစားပါမင်းအရင်စဉ်းစားထင်းကြောင်းသွားမဲ့ပါတီလားဘင်းရောက်စားမဲ့ပါတီလားစဉ်းစားတရက်ပင်ဆိုင်မဲ့ပါတီလားမြက်ပင်ဆိုင်မဲ့ပါတီလားစဉ်းစားပါအောင်ဆန်းကိုချစ်တဲ့ပါတီလား အောင်ဆန်းကိုပြစ်မဲ့ပါတီလားစဉ်းစားဦးလေးစဉ်းစားဒေါ်လေးစဉ်းစားဤသူတွေအားလုံးစဉ်းစားနှစ်ထောင်တည်းစင်မှာမဲပေးမမဖို့ပါတီ၍မမဖို့အားလုံးစဉ်းစားစဉ်းစားစဉ်းစားဒီလိုပြောချင်တယ်ဗျ
ดูเรียกเปล่าจ้ะเลยฮัลโหลพี่ออเป็นเมตตะเตะโกลงมาโกซ่าราวะกว่าโอเคเอ้าผุโอ่งหนองเนี่ยเปล่าฮะเออ
ตุ้มมาเยอะแจ้ไม่สิฮะตาบ้องญาซาธรรมเนี่ยบอกเลยเบเมตะเตะโกลุ้มมากูซ่าย่าละบาเด้โอเคไอ้นี่ซะก็อ๋อมองก็รู้เล่มขาหอบีเบเมตะเตะโกลุ้มมากูซ่าย่ามาก็รอเตจาเลยเปียฮะถ้าบีเมรู้ไปได้นิบุสะคันลุ้มซ่าย่าละเนี่ย เอี้ยกงานเนี่ยมาอยิ่แท้มากูปิวตาลีเต็มบิลุษาอ่ะเบ้าตะตาอยิ่แท้ลุษาอ่ะตะตาเหรอเนบูเนี่ยจะช่วยถั่วเลยล่ะครับเนบูสักก็บดุลุษาขึ้นมาโหดาบ่ดาบ่เปล่านี่ล่ะอ้อลุษาอ่ะจะเนาะตู่เดตะตะตาตาลีเนี่ยงวยเมียๆอ่ะเลยอลุမျိုးโหลุ่นไหนมากระบะเสียดูตัวดาบ่เสียเยเนบูสักก็ถั่วเนี่ยได้สลั่นตะสะคันเต็มเต็มบ่เฉยจ้ะ โอเคครับพี่น้องครับท่านเจ้าเมียมาปีเกตินมาสรุปฉันก็တော့กูเดียวไปมีเลยครับตะเกยပြောတာเนาะโอเคกูชูมาไม่เผ็ดตาครับพี่น้องครับเมียมาปีก็ตูเบเกตินเล่มีตูเบเกตินเล่มีอานาရှင်เล็ดออกกะขะมะรู้จุตุลุ่มยอผู้เฉิงตันมีโอเคเล็ดตะกั้นหาหลัวတော့ดิ ไม่รู้หรอกเนาะฮะเล่นตะแกงเมียไปหลู่တော့ดิหอบพี่ๆจ่าတော့ไม่จ่าတော့นะท้องนะเสียยောက်တော့มาดีล่ะพี่เลยไอ้นี่จ่ายอัตแท้เซสชั่นนี่ปี้เลยปี้ตูมันเหมะไม่ปี้อ่ะฮะยောက်แต่เนี่ยก็อตวยมะมาเนี่ยเตยอกย่อลงไม่อยากดีปาติโกดาไม่ปี้ล่ะเขาก็ไม่ปี้ล่ะปี้ล่ะโอเคแล้วสิปาติโกดาอ้าปี้ล่ะฮะเอ้าน่ะเมียจิเล็กขะมะล้วย ก้าวๆดาวเปียวจินน่ะมีจี้เล็ดนี้เนี่ยโทรากันมาล้วยจินล้วยตัวเลยโอเคดิจนเราပြောได้ดีสึกามะม้าเนี่ยเข้าพี่เนาะอ๋อแกด้าซุ้ยจนปี่ตูเมียกูจนสุบแยกเลยตะฉินลิงอ่ะ2010มาน้าเด้มาไหล่ถัดตัวจ้าเนี่ยมาปี้จ๋าเลยเข้าพี่เสียแกแม้เป้กูตั้วจ้าได้อาคามาเอ็งก็ถั่วตัวได้สึกกูเนี่ยแม้ยုံเนี่ยยောက်ตัวได้สึกกูเนี่ยมาล้วยเนี่ยเนาะ อุติเจกูเรียฉาทาอคูเรียเซนซาทาอคูเรียก็ซ้องแผ่ทาขะมะรู้จุตุก็ชื่อตูเตวุชื่อเลยหอบพี่จ้ะอคู50นาทีนี้ชื่อตัวนี้บาพี่เตียได้บริไสพุนี้บีอะไรเปล่าเอ้อโกเอ้นองลานองตาดิอะตั่วกูเปียวเปียเลยโอเคนองลานองตาดิกองซาพุนองลานองตาดิกระบะอศีมีไหนพุ ขะมะรู้จุตุยิ้มไปแค่อ่ะเมครับเว้ยนะลงตาเนี่ยยิ้มแก่อ่ะเมเนาะหอบพี่ถ้ากูจนเปล่าจินน่ะหอบถ้าพี่เองแกบ่รู้จักมั้ยเลยณท้องน่ะเสียมาอตวยมะป้าอูเว้ยดิตะเฉ็ดแม่รู้แล้วโอเคจนเอาอภิเปล่าตัวเลยงัดตาเนี่ยรู้บ่ว่าสู่ล่ะกีอ่ะตะเฉ็ดชิ้นเลยกว่าเลยงัดตาอ่ะแม่ท้าเลยอ๋อฮะบ่รู้ล่ะเลยเอ้ยบ่พุ่ดตาบ่เปีย ก้ามองเนี่ยค่ะอ๋ออ่องตั้นโนตีบาเลยอ๋องซั้นโนตีบาตีบาตีบาเสียอะไรตีบาเลยอสิ้นสู่อสิ้นกียาทูเนี่ยอ๋ออัตตะกูตั้วพี่อสิ้นกียาทูเอาเปลี่ยนเลยมาบ่ครับบ่เสียเยรู้บ่ว่าสุนันกียาตะเฉ็ดชิ้นเด้แกดาพี่จุตุตั้งปีเนี่ยอเปียงล้วยอกองสู่อ่ะไอ้กียาตะเฉ็ดชิ้นโหลนี่ล่ะฮะจุตุตัดมั้ยนัมเบอร์ 1 โทบีกียานี้เนี่ยตัดแท้อย่าโหเป็ดจ้ะรอฉะแม่ปรีใหญ่เลยฮะดีแล้วบ่ โอเคเอ้อกี้อ่ะตะเฉ็ดๆโดนนี่แหละโอเคพอพี่เนาะอ๋อกองไส้ยิงดิกันพี่ตาหน้าถองเปียจกก็รอเปล่าเลยจกก็รอสัวเลยสู้ๆเอาพี่เนาะอ๋อเอ๊ะถ้าจังอ๋ออ๋อแซ่เลยอ๋อแซ่เลยกูตั้นซอเด้ตั้นซอองค์องค์ทุ่งนี่เลยอ่ะตัวเนี่ยตั้นจอเลยอะไรมอมๆไส้ ตาลีอ่ะงาอ่ะงาเดี๋ยวพอแล้วมั้ยล่ะโตดีแล้วบ่ป่ะเอ้าล่ะงาอย่างมวยดาโกตู้อภิอยู่ไม่ถ่าอูเนาะงาลูยีเป็ดลูกบ่อ๋ออังโกถ่ายแกอ๋องาอย่างอ๋อแลจองมันอ๋อลุบไปตัวล่ะบดุเลยตู้อภิตาบาเว้ยเปียฮ้อมีตาสุตะสุโกจิไล่มาดีมีตาสุไข่ม้านี่เลยตัวบดุตีสอกแค่ล่ะเล ถ้าเกิดสอดอปุ๊กที่สอบแค่มีเกณฑ์สอดอปุ๊กที่สอบแค่โอเคโอเคอะคือจนตาลีที่อิเสยอกล่ะอ๋อ
jenar di sauda. Betul apa lah di saulu, miao. Ya bau. Tony tu lah. Jodoh mian mabi ji pertama di sauda. Bujau ni. Oh. Bujau. Luya mana cene? Ada ngengeli, ada dongsan nene. Tiri dua lura. Kenapa tu jodoh dah ni leh? Okay. Labi. Pagi ni mabi sondi de temanu. Temi lo de tu lah. Tawen jodoh. Okay. Kita soal apa mian mana lo? Ubah mah biar biar ni, ano? Angah yo, anjing tane ni lah, ada api dulu. Hobi lah, api mana aje? Eli tari buat dia. Apa le? Kami harus jodoh buat dia kira ni bang caw se. Jaya. Ni bang caw se ni bah, kan ni lah. Eh, api mana kau na? Api mana kau na? Kita ni jodoh mah kongsong kong, mikin kong. Tui ni bayar ni, dia kau ini gua lalu sosok kan lain me, soye. Oh, tapi, ni mah bikin dia me tu nak tambah boros. Mesiro. Kau ada jodoh pepian yau me, ni biar kan, ni biar. Oh, okay. Seni ya kan, seni ya, jangan pilih. Seni ya ya, tak boleh ya kan? Seni ya. Oh, tuh punya kau me gua. Lalu, aku kau me ngaji aja dong gua lah. Kalau aja suasih ni. Kan juga clean dan luar dari jam ni. Tama mau dulu wan dan luar dari jam tahun. Okay. Kau wan jam tahun ni ya, mabiau lah. Mabiau lah bodoh. Papa li no. Okay li. Papa li. Papa ni tu senden ni belum ni mana? Oh, tu dia biasa ya sih dong ni. Eh senden ya. Oh, alu lah. Senden kan yang dari jam tahun. Apa macam ni lo? Hobi. Tama biar lah lo. Okay. Atu mama jawab ni lo. Omau ni. Cucu ini nafung nasi aju. Sekali beli apa dia? Oh, misi ya. Jom dulu ni. Letui alam lama. Siapa lima lu? Yang le tinggal mi, yang le tinggal mi lu. Besar kan orang ni macam letui. Lu caya orang lu. Itu dia gua tiri biji ni. Kenapa ni mak? Biar sudah. Yeah, my dear.